แต่กันทารนี้กาล้างตือรู้ตรมกายโยสอบมันได้สอบมันดังท้าชอบกรรมชอบปีหรือก็สนายหาชีเนียนาไอ้ดวิทเวอร์อ้อยแบดงขยมมีเตรบัสบายมันได้สว่างรูปเพียบเนียงดอชอบขนมฉันตาเนียงงกปีนาตาเนียงชีเนียนาบ้านชุบตรมกายโยสอบใบชีมกชุบเลียมใบกันด้วยเชียมเตะโซบันตรมมวยเปะไปแทะขนองอ่อนลงสไนรอบองเคตาเรื่องรอบอบผู้ยืงเอ้ยด้วยนมโซบันตาเตะมันยอปีขลุนไหนฉันทบแต่กันให้จ้องสารเพียบหมกดอกเปลี่ยนสมชบเลี้ยสมบูชียอ้อยดังฉบังขนมใบดงบอมมีแต่โอนแต่โอนมาเนี่ยก้นสนญาหนึ่งมงในปีนี้ในปีนี้หนึ่งเรียงรอหายศสอบมันได้สอบมันดังท้าชอบกรรมชอบปีหรือก็สนายหาชีเนียนาไอ้ดวิทเวอร์อ้อยแบดงขยมมีเตรบัสบายมันได้สว่างรูปเพียบเนียงดอชอบขนมฉันตาเนียงงกปีนาตาเนียงชีเนียนาบ้านชุบตรมกายศสอบใบชีมุกชุบเลี่ยมใบกันด้วยเชียงเตะโซบันตรมมวยเปลไปแทะขนองอ่อนลงสไนรอบองเคตาเรื่องรอบอผู้ยืงเอ้ยน้อยขนองโซบันตาเตะมันยอปีขลุนไหนทบแต่กันให้จ้องสารเพียบหมกดอกเปลี่ยนสมชบเลี้ยสมบูชีอ้อยดังฉบังขนมใบดงบอมมีแต่โอนแต่โอนมาเนี่ยก้นสนญาหนึ่งมงในปีนี้ในปีนี้หนึ่งเรียงรอบលោកលីខ្ញុំយល់ច្បាស់ពីអារម្មណ៍លោកប៉ុន្តែលោកមិនចាំបាច់មកគំរាមនឹងចំអកលក់លុយឲ្យខ្ញុំទេBye.
ไปสระตบเมียนกาจึงไทยแบ่งดวงกาพวบจะได้สมองนั่งสนายบ้องรอหดแบ่งดวงเป็นนี้เมียนบ้องเป็นเฮยขมียนทั้งไงจึงนี้จะสนายเนี่ยเซThank you.
จ้าปรุณเนียงมานากอดจีเนตีกรองกอดมันตลอดกราวไปปรักโดยจีเนตเปรย์พนมเลยเต้พี่ยมไอ้ไอ้เมื่อไทยกี่ประมาณไทยสักหักโดยจีกัดจะรักตามเกลือนั่นเนาะតើណានឹងហើយយើងចង់តាណាមកណាវាតាកតងអីនឹងឯងបានជាឯងមកស្រែកសួរយើងថាតាណាហ្នឹងមើលទៅតែងខ្លួនសមសួនប្រហែលជាប្រហែលជាអឺស្អីយើងថាប៉ុណ្ណឹងឯងឯងមិនដែលដឹងទេនេះកុំឲ្យយើងយករឿងទាំងអស់ហ្នឹងយកទៅប្រាប់មកឈុកណាតើលពូឈុកនឹងអ្នកនាងមានអីតាកតងគ្នាដែរបានថាមួយម៉ាត់ណាក៏លពូឈុកលពូឈុកវាមិនមែនជារឿងរបស់ឯងទេមាត់ឯងនឹងបាត់ទៅណាអូតាំងពីឡើងតំណែងជាអ្នកបម្រើអ្នកនាងម៉ាណាមកអ្នកនាងដូចជាសម្ដែងខ្វះដល់ហើយឯងកុំប្រាប់យើងឲ្យសោះណាថាឯងទាំងពីរអ្នកហ្នឹងកំពុងតែចំណាយលុយករីគូណាស់តារៀនប្រយ័ត្នខ្លួនខ្លះទៅកុំឲ្យយើងយករឿងទាំងអស់ហ្នឹងយកទៅប្រាប់លុយករីតោះណាស្រាប់លឺហើយនៅតែតមកពីជំរំចាស់ឡើងមកជំរំថ្មីហ៎ចាអ្នកនាងមុនថាបើមិនឲ្យខ្ញុំឡើងមកស្មន់ហ្នឹងឲ្យខ្ញុំឡើងមកស្មន់ណាទៅស្មន់នេះប្រហែលជាអ្នកនាងម៉ាណាក៏មិនទាន់ក្រោកផងស្អីគេថ្ងៃរះកងភ្នំហើយនៅមិនទាន់ក្រោកទៀតចាព្រោះអ្នកនាងម៉ាណាក៏ជាអ្នកទីក្រុងគាត់មិនទៅលបក្រោកពីព្រឹកដូចជាអ្នកប្រៃភ្នំនោះទេខ្ញុំឲ្យឯងមើលថែគេប្រហែលថ្ងៃសោះហាក់ដូចជាកាច់ចរិតតាមគេលឿនណាស់เนาะអឺនាងមុនថាខ្ញុំសុំទៅសិនហើយព្រោះខ្លាចខ្ញុំទៅយឺតនាងម៉ាណាក៏ស្ដីបន្តឲ្យតើតើឃើញស្រីម្នាក់នោះមកបាយល្ងាចមិញនេះគេយ៉ាងម៉េចទៅហើយគេមានយ៉ាងម៉េចធម្មតាធម្មតាដូចជាមិនមានអ្វីផ្លាយផងស្មានតែស្លាប់ក្នុងបន្ទុកបាត់ហើយណែនេះនឹងឯងនិយាយស្លាប់ស្លាប់ពេញមាត់នឹងមិនខ្លាចច្វាយលឺឬយ៉ាងម៉េចណានេះច្វាយចង់សោសាច់ស្រវ៉ាចង់មែនទេណែនាងល្ងងអើយកុំចេះដឹងច្រើនពេកវានន់តែខាត់ពេកអត់ប្រយោជន៍ទេណាយ៉ាងម៉េចនេះបានខ្ពស់ឆ្លក់នឹងដំណ័យហើយមែនទេនាងរមនីនាងឯងយកសម្ដីនឹងមកនិយាយនាងឯងមានប្រើខួរក្បាលនាងឯងគិតអត់មុននឹងនិយាយអ្ហាចង់និយាយសួរនាងឯងសួរស្អីឮថាច្វាយត្រៀមឡានទៅទួស្រីម្នាក់នោះត្រូវអត់យើងមិនដឹងទេព្រោះជារឿងរបស់ច្វាយហើយបើសិននាងឯងចង់ដឹងទៅសួរអាមនីអាហានទៅមកសួរស្អីយើងមុននេះយើងបានជួបនឹងរូម៉ានីគេប្រាប់ថាច្វាយឯពួកឯងត្រៀមឡានត្រូវអត់បើមែនវាយ៉ាងម៉េចអ្នកនាងចំណែននឹងគេមែនទេពួតចំណែនស្អីព្រមតែជិះឡានប៉ុណ្ណឹងណងអូហូមិនប្រកាសទេបើសួរនាំយ៉ាងនេះបានទេចង់ទៅណាអត់ទៅៗ
កឲ្យលោកគ្រូពេទ្យគឺតែពីសង្ងំក្នុងបន្ទប់មិនទៅណាទៅណាខ្លះទេអីសៀវមីហើយឲ្យខ្ញុំតាកើតបើអ្នកកសែតាមប្រមាញ់ខ្ញុំស្ទើរគ្រូពេទ្យបែបនេះហើយចောက်គ្លីនិករបស់លោកគ្រូពេទ្យហ៎លោកគ្រូពេទ្យដល់ទៅដែរណែណែលោកគ្រូពេទ្យណាកុំគិតថារួចខ្លួនឯងសោះម៉ោងស្មោះនេះប្រហែលជាអ្នកកសែឈប់ពីពេញមុខផ្ទះលោកគ្រូពេទ្យថៃទៅដឹងបាត់មករបស់ឯងទៅមករបស់ឯងពិតជាស្អុយកុំនិយាយអបាយច្រើនពេកនេះនេះនេះមាត់នេះបើចេះតែចង់ធ្លោយញ៉ៃទៅហ្នឹងណាបានតោះឥឡូវពួកយើងរត់ទៅញ៉ាំអីហេចាចាចាតោះចាអើយថ្ងៃហ្នឹងបានឆ្ងាញ់មាត់ទៀតហើយខ្ញុំជម្រាបសួរលោកគ្រូប៉ែបាទជម្រាបសួរលើដំណឹងថាអ្នកនាងម៉ាណាត្រូវបានគេចាប់ខ្លួនតាមែនទេលោកហេតុអីក៏ដំណឹងនេះបែកគ្នាលឿនណាស់ចាលោកគ្រូពេទ្យដំណឹងបាត់ខ្លួនត្រូវបានចុះផ្សាយពេលដែលបាត់ខ្លួនរយៈពេល2ថ្ងៃអញ្ចឹងពួកខ្ញុំត្រូវការការពិតពីលោកគ្រូពេទ្យពួកខ្ញុំមិនអាចសន្និដ្ឋានថាព័ត៌មាននេះជាព័ត៌មានណៃហើយមានការអីបានមកស្រែកចំទៀតតាំងពីព្រលឹមនេះដឹងអត់ថាខ្ញុំដេកបានតែ2ម៉ោងទេណាតំបន់របស់នាងស្វាគមន៍ភ្ញៀវបែបនេះសូម្បីតែបន្ទប់របស់ខ្ញុំក៏វាគ្មានទឹកដែរសម្រួលអារម្មណ៍សម្រួលអារម្មណ៍សិនអ្នកនាងខ្ញុំនឹងទៅលាយទឹកក្តៅអ៊ុនអ៊ុនយកមកឲ្យអ្នកនាងមុជហើយពេលដែលអ្នកនាងមុជទឹកក្តៅអ៊ុនអ៊ុនហើយអ្នកនាងនឹងមានអារម្មណ៍ថាស្រស់ស្រាយចាអ្នកនាងនេះគេមិនហៅថាកម្មទេចាគឺគេហៅថាការមើលថែយកចិត្តទុកដាក់ហើយពិសេសនោះគឺលោករីគាត់នឹងនាំអ្នកនាងទៅមើលចម្ការថ្មីថ្មីជាច្រើនទៀតចាចាំខ្ញុំទៅណាណែហើយនាងទៅណាគឺទៅយកសម្ភារៈយកមកជូនអ្នកនាងនោះអីណែហើយនាងរៀបចំឲ្យខ្ញុំតាំងពីពេលណាមកហូយនេះអ្នកនាងអត់ដឹងទេខ្ញុំមិនបានរៀបចំទេគឺលោករីគឺជាអ្នករៀបចំគាត់បានបញ្ជាឲ្យជាងកាត់ដេរសម្លៀកបំពាក់យ៉ាងស្អាតស្ទុកសម្រាប់អ្នកនាងហើយអ្វីដែលជាពិសេសនោះសម្លៀកបំពាក់ហ្នឹងនៅនឹងក៏វាមានរោមសត្វហើយអ្នកនាងដឹងទេអារោមសត្វហ្នឹងគឺគេសម្រាប់ការពារធាតុជាក់នៅតំបន់ហ្នឹងណាណែហើយច្បាយរបស់នាងមើលថែខ្ញុំដិតដល់ថ្នាក់នឹងផងចាវាត្រូវតែបែបហ្នឹងហើយអ្នកនាងហើយពេលដែលអ្នកនាងក្រងនៅសម្លៀកបំពាក់រោមសัตว์នឹងហើយអ្នកនាងត្រូវតែទៅហូបបាយជាមួយនឹងលោករីនៅឯតុទទួលភ្ញៀវអញ្ចឹងខ្ញុំទៅសិនហើយណាអ្នកនាងធ្វើចិត្តឲ្យសុខស្រួលទៅគេតមុនគេតមុនអើតមុនចុះណាយ៉ាងនេះនេះទៅមុខកាត់អីទៀតបានជាមិនសោះខ្លាអញ្ចឹងមិនមែនជារឿងរបស់ពួកអញទេចុះនេះមានរឿងអីបានជាខ្ញុំសួរនាំបាទមិនមែនជាទូនទីរបស់ពួកអញទេតែត្រូវមិនសួរនាំយើងហ៎សុំទូននេះតាមមកឯងចេះដឹងសួរនាំច្រើនចុះណាដឹងត្រូវមកអំពើតោះThank you.
นียงเมื่อไทยมันดูอยู่นะขมังเมียนได้สกอร์บี้จะรักเกย์คลาดดิโลกเมื่อเคยยังไม่จะรักเกย์กับแบบนั้นสมเด็จเกย์มันทอมนานดิหายเมืองงี้ดูครั้งตะบอลยังเตี้ยเรื่องนั้นขยมเหมือนดังไงปลุกขยมเพื่อตามแต่บัญชีหรือบอกเกย์ได้ช่วยประกันพองเพื่อไว้กันหน่อยก็มาจะรบกันนี่บ่าวโลกของกายจังแต่เมื่อไทยเกย์ครูนายตั้งมันชัดเจนตั้งกายหน้าเรื่องรีบรับปรามพี่ยาต้องมาทายเกย์ครูนายรีบรับปรับเกย์ครูนายตื่นโอ้โหตาลูกกระดิกโพลังหนับไปเลยงูบ้านจุกเกย์ให้เมนตีบ้านจุกไปให้บ้านสุนนอมกระดิกพองแบบนี้ประหารชีกีมีกุมรงกาจะบ้าโลหะกับจะบ้าโลหะขมวยกุมรงกาจะบ้าโลหรือก็กุมรงของใครสิบันมันแม่นขมวยดีใจตระจักออกหนุกดีลูกปูสากกัดมือเขี้ยมข้ามไปสวากรมนี่อย่างกับใดใบชีตะลับหมกเว้นอย่างจัดใดดึกนี้นี่ปูกระทาธรรมดาเมนเตบ่กัดแบบนั่งแต่ได้บ่รีบรอบปรับยืนซะไซอาบาตีอาบาตีมันกัดยอคู่ขบ้าตะกัดเรื่องขมันสตรายไงเต้ไม่จียอคู่ขบ้ามากัดอาเรื่องกับไปกับปองกอกับปองนี่เถอะเว้ยแบบนี้นะกี่ห้าท่าอามันอุ้มซ้ำเฮ้ยอาซ้ำเว้ยอาซ้ำเรื่องแบบนั้นมวยกบกระเทือเอาไว้กิริเกี้ยเกี้ยมือพลาดเกี้ยเทือเอาไว้ตามใบขมวยวิอาจิกาปัดได้เมนเต้ขมวยกระทาเกี้ยเปิลนี้มันไม่ดำใบขมวยเต้คือดำใบแต่ครุ่นเกี้ยจราจรลูกเกี้ยจังสมรักในกระดุมนอนบอกเกี้ยสมานแต่ขมวยเหมือนดังเมนเต้ผู้มันคว้าเอาไว้ดังอ่ะส้มเอาเนี่ยในขนมดับบานดับบอสยืงบานซอกตื้อผู้สบายจัดให้เนียงมาสู้ขยมทั่วไม่หนึ่งขยมดังเตอร์บ่เนียงจังดังเตอร์สู้จะไหวเด็กครูนายเตอร์อาเต้ยังจังสู้เนียงครูเนียงหนึ่งใบจะไหวฉันจึงยืนมากกว่าเด็กเรียกไปได้ยังดุดล้อได้รังมอมหนังไอ้กริดปันต้าไว้ได้มาสบายฉันพดกือเป็นเมื่อคืนขยมดุดล้อทงทอดในจมูกมาก่อนลาตัวกรดใบโยชบักการดุดล้อได้พี่ปรีดีปรามเช่นเป็ดใบดองตั้งไปจับกับนัดดับเบิ้ลลาตัวกรดโยชบักถากการดุดล้อได้พี่ปรีดีปรามพิจิตรได้กาชมหนึ่งโอเมก้าใบประมวยนั่งประบุญลาตัวกรดแต่ดอกโกประอับทำไมเตรียมครูนโรจิสไลด์สำหรับกบมาดุดล้อได้พี่ปรีดีนายฟิลินบำบัดอาการชี้จับผ่านพลิ้มพลิ้มมีนไอ้บาโลกระดิกกระแบบนี้ยังเหมือนเซอร์ควอนมาเต้ตายนี่จับเต็มนังมาไอ้จับตุ๊กตาจิกากระดาดได้เหมือนเต้มันตอนดาดาวเพลิงขังบุกพร้อมยื่นกึดมัดดังปล่อยหลบปุ๊บปีมนปีมนกึดกูปีดับบันนะนี่หลบปุ๊บมันพร้อมเพื่อตามปล่อยหลบปุ๊บเต้ไม่หลบบองเรียกกอดเพื่อไว้กอดมันหัดพองนะโดยปูนจังมันแม่นตามกิริจากอนุตก้มธนาปัญหาคือเด็กก้มมีการวนข้างเลย
ไอ้มันการเงียบเถอะก็ตัดเถอะบ้านบางมีนปัญหาติดตัวเด้คุณขวัญเลยยิ่งกระถิ่นยิ่งไม่เนี่ยมีเรื่องอะไรจังไทยเตอร์ท้ายมันจะใส่ไอ้ทัวเปอร์หรือไอ้ดังบ้ามันจะใส่เหมือนมีนประสาทัวไอ้ปุ๊กยำดังมณีรมณีบานปรับเข็มท่าเนียงใส่จมหนับขมังนู้เหมือนตอนกรอบไปเดทเต้ตะจับอะไรไหมมันจะใส่รูตีกระงแต่แบบนึงสมาร์ทนึงเกมตอนกรอบโดยมันรูปเรย์ขนมยืงเต้เป็นแม่ไหนปีโปรใส่แม่นึงมันได้ทัวไปบ้านนู้นเต้บ่าวจังรู้ในบันตอนะกูเรียนตามตำรวจครับสิพิมเรียงลายเมื่อคืนจะเก็บบอกสตอผู้ยืนมันนึกไปเนี่ยแต่ในใครครองอยู่เนี่ยคือจีนแท้แท้สารทีอย่างออกพอดรูปเพียบต่างอ่อนนี่ซ่อมมันจะคืนแท้รัฐีเกี่ยวเลยกรองการแท้ตัวหลอกผู้ยืนบ้านหลอกคล้ายตายอาจจะนี่แต่ปนเนาะแต่เขี้ยวมันจะบ้านมันจะแท้เกี่ยวมือข้อเตยจำพูดจะหนักขมันบ้านหลอกโดยผู้เขี้ยวแต่ออกบางมีสิบเพียบกายแปรปรวนนี้ถ้าเราดำเนินการบนท่าพองจ้าปนใต้สกรรมเพียบแบบนี้เนียงขย่มมันอาจดอกบรมีนบานเลือนเต้ต้มโลกโยนไปสถานเพียบพ้องนี่ขันตลอดตะวันเช้าถ้าเบียดแกงจำเพลย์พ้องจ้าเนียงจิบได้ช่วยชมอบอกผู้ยืมจ้ายุบนี้ตระเตรียมครัวบ้านละอปู่อาจจะเจาะหาตองหนุ่มมีหลับจรานะปู่บ้านในกรมระบอยยืมยืมกามหายนั่งให้ปู่ยืมตระเตรียมบ้านละอปู่คลายวิลุชมอกบ้านยืมบาดจะไปจากช่องเดือบจำไอ้จึงทำเตือนสนายThank you.
ให้เนียงมาที่นี่ทั้งใส นี่พี่จะนัดขมังไปตาเข้าด้วยนั้นจ้างได้เต้ให้ได้ป้าให้ชื่อเคมันต้อนกล้าไปเกณฑ์แต่ดังให้เจ้าเนียงสมานี่ตัดแต่หมดแล้วจ้าขยมระวนนึ่งนี่ยัยเล่นจุ่มไปบึงชุกสบายจัดนะเนาะจ้าสบายจัดได้เหรอตาลูกชอบเนียงเนียงเว้นสบายจัดได้หรือก็อดมีไหนสบายได้เหรอตามันปฏิเดังยัยจังยุบนี่ลูกกะรีเติบปฏิบัติการในจุ่มกาสรอมเอนเตเนียงมาสู้ขยมทั่วไม่หนึ่งขยมดังเตอร์บ่เนียงจังดังเตอร์สู้จะไหวเด็กครูนายเตอร์อัตเตยังจังสู้เนียงปรุเนียงนึกใบจะไหวฉลาดจึงยืนเชิดบ่ายนั่งเชิดบ่ายรักยิ่งยศอันนี้มันนะไม่สำคัญนะจำบ่ายนั่งไม่ได้บ้านคือสำคัญนะไม่ใช่อะไรนี่ลูกมันกระทาหูหายไปเต เออปุ๊บมาได้ระบอนเนี้ยกันแต่จกซอยเมนตี้นี่โมบิกาปัดบองไซด์ดมได้แต่งแต่การมิ้นจับเปียอยู่แซ่สับฉน้ำคือยกอินซูกูลได้เป็นสารทิพย์สองพิเศษ HMB ระบอบกลมเฮียหารูปถมทำไมช่วยบังการกำลังล่างเวงตรมตาบังใบซับปลาชิมปลาไซตั้งฉลมเฮียสำบ้าวกรนกระไดครุ่นตีย้ำตีฟิตเตอร์บังบัดปลาไซตั้งฉลมเฮียสำบ้าวกรนกระไดครุ่นชี้ให้ช่างตีนตีฟิตเตอร์สำหรับขมิ้นตีฟิกรอบสำหรับมันลูกจ่ามาใส่สบน้อรสชีสแซลมอนผลัดไปแซลมอนสดหนึ่งเครื่องเต้ละอ้อละอ้อเคเนียฟร้ามาหอกกรอบมกนั่นจะเรียนรู้เฉดชวยเชียงนิ่งจีดชิ้งน้ำใบแก้ชวยชิ้งนิ่งสลับเพียบอ้อมโดยหาใช้รูปบอลสลับถึงอาจารย์จีบเหมือนลิ้นรีลรูปบอลลื่นสดหาสับลิ้นรีลปรำลิ้นรีลมือลิ้นรีลดอกมันรีลหนึ่งอ้อมโดยหาดอกจีจันรูปบอลตีดอ้อมโดยหามันใจรูปบอลจีจันรูปบอลหายหายในบรรทออใจรูปบอลจีจันตีดในอาชีนะชนะบนตัวอ้อมโดยหารูปบอลกันแต่ฉันกำลังกันทำไมเติร์ดเต้ฮัตเตอรี่เนี่ยหากต้องมาเกณฑ์นักเทยอย่างไหมบ้านจะเอาช่องในหนังมันเพ้อโจตัวเมื่อหรือที่นักเราเหมือนตุ๊กคุ้มแข็งนะบ้องให้ตามเด็กช่องเมื่อตะขมิ้นกับร้อนมาแน่นู่ด้วยเชื่อเหมือนเมียนดมร้อยอย่าไว้เด็กเพ้อไอ้สมกสมายคือกบกระได้กระหายไอ้หากต้องไล่นะบ้องแบบจังป้าให้จะมีสาระสำคัญในเรื่องแบบเซ็งมนุษย์เลยหากต้องไหมบักขมิ้นพอดประจานึ่งมิ้นสารสำคัญหลายเกมันแมนเกยกระทีจะคมแข็งนักหลายเกย์ก็เต้นนะกระทีนี่เกมิ้นสิจิตปีสิจิตขมายนั่นสิจิตบารังหาจมพุสิจิตบารังเนี่ยมีปัจจัยมันมิ้นสารสำคัญไอ้เด็ดเพื่อไอ้หักตองเนื้อหยกจะหยกคลายเกย์ดอกนักนี่เต้นเอาขยมหนึ่งเซิร์ฟเมอร์ธาตากระทีเนี่ยเกมินสาระสำคัญเอาไว้ได้เตะต้งอยู่มือหนังหะต้งแน่นอนเนียงบ้านอนเนียงบ้านลือหายะหายได้บ้านมันประญาตรลับตะกราบนมวิ่งเต้ไอ้เกมินสับดันยังเตะบ้านอนเนียงเกมินสับปนแต่มันจ้องไอ้มารุมข้านจุ่มนี้ปู่เยิ้มมีนเป้สกากรรมเนื้อปรายจมกาสรอต้านในยังจ้องเตยเลยอ๋อเตยอันเตยแต่อันเตยไอ้ยะปะหายเจี๋ยคลาชายแมนเต้เนี่ยเนี้ยWe'll be right back.
ลูกกระดิ่งตาในขีดบ่อยนึงขีดบ่อยแต่ขมยศอันนี้นี่มันนะวิสัมคันได้จำใบนั้นไหมเต้บ้านคือสำคัญนะไม่ใช่อะไรนี่ลูกมันกระทาหูหายไปเต้ขมกระทาวิมันหูหายไปเต้บ่ครองแต่บอมติงตัวต้องวิสเตอร์แต่กูเชียมนับไปแต่วิ่งดังทาวิ่งเหมือนไอ้รบออตรอบสมาร์ทบอร์ดที่บ้านส่งใบเตยมือกัดมือเส้นให้ตามสำลับก็สำลับเหมือนบ้านเตี้ยวิ่งก็เทเกย์ปีบักด้วยขี้เตรียมให้บุตรหลานก็ดอกเล่นเหมือนบ้านปนท้ายบางมีนรถที่หนึ่งลงใดไปให้จีมีนออกกะกลองการรบออกยกตรอบสมบัติในทั้งไงนามวยเป็นขันมกที่เหมือนคานบ้านนะขยิมก็เหมือนนึกสมานเด้ถ้าเยอะเหมือนบ้านจุกมุกก็หรือบ้านเยอะตีนใกล้เหมือนสมิงยังนั่งมีสังคมเหนือไล่ได้บ้างตระหนักตระหนักยังนั่งมีสังคมประกาศจะเนื้อมีนสังคมนะทั่วจัดอันนั้นนะมันแพร่บอกบองเกิดอาจุยก่อนเยอะบ้างอันจริงตานานะลูกกรีให้ช่วงนี้ตานานบอกนะหาได้บ้านจะช่วยเหลืออยู่บนทมยมบุญจังจ้าคือมกปีขยมมีนการเยอะระบบต่อในนิ่งมานามติเลยถ้าโลกกระไรยุบนี่ถ้าปฏิบัติการนั่นบอลสตราตเตให้ช่องไม่กันเดือนดังคือมีนี่ในห้างพระพยมเยอะรบนี่ตายนี่ยังไงไม่เชื่อใบเตยจะไปรับท่าชีรบขยมจะไปไม่รับไปรับญาติหรือก็อัดอัดมีนตีกรอนแต่ปรับท่าขยมสมโตปลุกขยมบ้านในกำดองจ้าฮันมินีเรียบจำกำลังเช่นเตยจะมือลูกปูสะบ้านลูกจะไปลูกจะไปโจบ้านเนี่ยเนียงมานาสู้อาขยมปรับเกท่าอย่างไม่ตื้อปรับท่าขยมเจนจากไรจ้ามันบ่ญาวบ่ญาติโอ้ยสำนางแหละเต้เนาะมันนาเอ้ยมันนาไหนใต้กุมปรับนะถ้าโยบ่ญามานี่ดำไปลวงชั้นอดเต้ขี้มันเพลอตะลงสลังอเมจานุเต้เนียงเนียงเนียงนี่เนียงกับป้องตะกัดไอ้นังเขี้ยวประมาณกันได้เต้กรอนแต่เขี้ยวนักดอหลบป้าเนี่ยมา
นื้อหลงเย้ขี้มตากันเนาะให้นี่เนี่ยมีบ้ากระบอกน้องมือหนึ่งอัปเดตโอ้ยสลับจะวายขี้มให้บ่นจังเนาะนี่ให้เจ้าจะวายเนี่ยกันไอ้เจ้าบ้านเนี่ยเหมือนเปรี้ยงบ้ากระบอกน้องมือพองพี่มันได้ก็แต่มันบ้านบางมือจะวายเนี่ยสลับอ่ะอีเนี่ยเนียงนอกดับบ้านเนี่ยแต่เกอเอาบ่าไว้มุ้ยให้คือเตยแต่บากมือยังไม่บักเขี้ยวมันบากวีวีข้อดมน้อมอ๋อจ้ามันไอ้เต้จำตู้ตอดมือจะไว้เขี้ยวกับบ้านได้เนี่ยเนียงให้เจ้าจะไว้ดับบ้านเนียงนั่นไหนจะไว้เขี้ยวก็จริงจะเธอสักบัดไอ้สิเก้เธอสักจ้ามวยทุกไงมวยทุกไงก็แต่เธอสักสู้ตามตรงจะวายจะบอกนี่ไม่สตรีประมาณร้อยเยนเนี่ยโอ้ยนี่เนี่ยเนี่ยอัดดังเตะไอ้กลุ่มปุ๋ยชาวนังอ่ะวิ่งมาออกล็อกด้วยแบบมันนี่มันไอรูนเอาสกสรูเต้นนะเนี่ยชุบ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 นะมือมัดนะชาวมือมัดนะเมย์ชาวให้เจ้าจะวายจะบอกนี่นะมันเม้นเมย์ชาวเต้เอ๋เจ้ากลุ่มเมย์ชาวมวยนาเต้ได้ละอ๋อมวยนากระไม่ก่อนเนี่ยเนียงยายมามัดเมย์เจ้าปีมัดเมย์เจ้าจังแต่จะไว้ชมเลยก็จะวีวอทองไหมขยมก่อนแต่ช่วยปราบเนี่ยเนียงด้วยนะมาสอบขยมเล็กขยมทั้งđà lề cho đà lề nâng nhông mấy tàu và đà lề nhung ទៀតយើងទៅដល់ព្រៃល្បាតខាងមុខហើយដូច្នេះយើងត្រូវចែកគ្នាជាពីរក្រុមឈូឯដឹកនាំកម្លាំង3នាក់ទៅប៉ែកខាងនោះបាទចំណែកពូទៅប៉ែកខាងនេះបាទម៉ោង8យប់យើងជួបគ្នានៅកោដៅលោកពូចូលគ្រឿងសាវុធនិងអាវធំក៏បារម្ភពូរៀបចំរួចជាស្រេចហើយតោះពូឯងចេញដំណើរទៅបាទពូតោះវិញយុគនេះយើងមិនដឹងថាជួបគ្នាគ្នាអហតុងវាមានគ្នាប៉ុន្មានអ្នកនោះទេជួបគ្រឿងសភាវុធយើងគ្រប់គ្រាន់ហើយណាលោកពូមិនបាច់បារម្ភពីគ្រឿងសភាវុធនោះទេយើងខ្លាចតែគ្នាគ្នាយើងទប់ទល់ជាមួយពួកវាមិនបាននោះផងពួកយើងទាំងអស់គ្នាត្រូវតែការពារជំរំយើងឲ្យបានល្អតោះលោកពូយើងប្រញាប់ទៅកុំឲ្យយប់តន់ដងនេះយើងត្រូវប្រយ័ត្នតែមែនទែនពីព្រោះយើងអត់ដឹងថាទៅត្រូវរបស់យើងមានគ្នាម៉ាណែអញ្ចឹងនៅប្រហែលថ្ងៃទៀតសម្រាប់ការធ្វើការទទួលប្រហែលជាមួយយប់ពីរថ្ងៃទៀតខ្ញុំថាប្រហែលក៏ប្រហែលចុះឲ្យតែបានកតិចពួកវាឲ្យទៀតតោះឥឡូវបានហើយយើងមិននិយាយច្រើនទេយើងប្រញាប់ចេញទៅដើម្បីឲ្យទាន់ថ្ងៃលិចឆាប់ចូល
สารเพียบหมกดอกเปลนี้สมชบเลี้ยสมมาเชียอ้อยดังฉบังขนมใบดวงบอมมีแต่โอนแต่โอนมาแนวก้นสนญาหนึ่งมงในเปลนี้ในเปลนี้หนึ่งเรียงรอไอ้ด้วยเธอออยแบดวงขยมนี่เตรบักสบายมันได้สว่างรูปเพียบเนียนโดยชอบขนมฉันตาเนียงมกปีนาตาเนียงชี้แนะนาบ้านชูบตรมกาอยู่สองใบชี้มุกชูบเลี่ยมแบบนี้กี่กันโดยขยมเตะโซบันตรมมวยเปรไปแทะขนมอ่อนลงสไนรอบองไอ้ชัดเสืองชักบ้าของเพลิงชาวหายไว้ได้ตรงใดยื่นมันได้คลายไอ้เด็กไอ้ซาเตอร์